ފޮއްދޫ ކައުންސިލް ފުޓްސަލް ޗެލެންޖު 2024ގެ ފައިނަލުގައި ސީދާ ޖާގަ ކުޑަކަންމަތި ސްޕޯޓްސް ކްލަބް ހޯދައިފި. ކުޑަކަންމަތި ސްޕޯޓްސް ކްލަބް ފައިނަލުގައި ސީދާ ޖާގަ ހޯދީ ލީގު ބުރުގަ ކުޅުނު ހަތަރު މެޗު ވެސް ކާމިޔާބުކޮށް އެއްވަނަ ޓީމްގެ ގޮތުގަ. ހަތަރުވަނަ މެޗު ކާމިޔާބުކުރީ ކުޑަކަންމަތި ޔުނައިޓެޑާ ވާދަކޮށް 5-2ކުން. މެޗުގަ މުޙައްމަދު މަމްދޫޙު ދެ ލަނޑު ޖެހި. އަނެއް ތިން ލަނޑު ޖެހީ އަޙްމަދު ޙަމީމާ، މުޙައްމަދު ޝަފްރާޒާ، އަލީ މުޙައްމަދު. ކުޑަކަންމަތި ޔުނައިޓެޑުގެ ދެ ލަނޑު ޖެހީ ހުސެން މިބްޝާމާ، އަޙްމަދު މާއިޝް. މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ދެ ލަނޑު ޖެހި މަމްދޫޙު. މެޗުން ބަލިވިޔަސް ކުޑަކަންމަތި ޔުނައިޓެޑު ވަނީ ކުރިން ސެމީގެ ޖާގަ ޔަގީންކޮށްފަ. ސެމީ ފައިނަލުގަ ކުޑަކަންމަތި ޔުނައިޓެޑު ވާދަކުރަން ޖެހޭނީ ވެލިދޫ ސްޕޯޓްސް ކްލަބާ. ވެލިދޫ ސެމީގެ ޖާގަ ޔަގީންކުރީ އެންމެ ފަހުގެ ޗެމްޕިއަން ސާއްބަ އެފްސީ 4-3ކުން ބަލިކޮށްގެން. މެޗުގަ ވެލިދޫގެ އަބްދުﷲ އިބްރާހިމް ތިން ލަނޑު ޖެހި. އަނެއް ލަނޑު ޖެހީ އަލީ އާލިމް. ސާއްބަ އެފްސީގެ ތިން ލަނޑު ޖެހީ އިބްރާހިމް އަދުލީއާ، މުޙައްމަދު އާއިދާ، އަބްދުﷲ ނާހިޒް. މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ހެޓްރިކް ހެދި އަބްދުﷲ އިބްރާހިމް.